วัสดีค่ะ นั่งในรถแท็กซี่ เป็นแท็กซี่แบบหยัง ทะเบียนบ้านเฮาอะ สีป้ายดำ สีป้ายดำเนาะ มันก็แม่นป้ายดำ แต่บ้านเพิ่นบ่ได้ผิดกฎหมายนี่ มาขนของครับ มาขนของที่หม่องเก่า ตะกี้ขึ้นไปห้องเก่าเฮาเนาะ บ่ได้ถ่ายครับ รีบ ห้องอยู่นำน้องเก๋ ห้องน้องเก๋ ห้องเก่านะครับ ห้องอยู่นำน้องเก๋ ฟ้าว ก็เลยไปซื้อข้าวเหนียวมาอีก เดี๋ยวไปรีวิวในห้องนะสาวอาจารย์เนาะ แต่วันนี้จะไปสวนคุณป้าแหละสาวอาจารย์แหละ อันนี้รถลุงแท็กซี่ขี้ฝุ่นเขินนะ เออ ที่ ที่น้องเช็คลงมาจาก ที่คลิปที่หยังวะ ขับรถเสียวไปให้นะนี่นะ เดี๋ยวพ่อเรา รถเราก็แก่ๆ เนาะ เราหาเงินมาจนรวยแล้วมั้ง เป็นยังว่าล่ะ ซื้อใหม่ก็ถึงซื้อไปเฮ็ดหยังเราเฒ่าแล้ว ตึกนี้คนไทยมีเป็นร้อยเลยเนาะ หลายร้อยอยู่นี่ อันนี้ก็เป็นตึก ไก่ทอดเป็นตัวเลย ขายเสื้อผ้า ผมขายเสื้อเด้อ ไก่ทอดเป็นตัว เป็นมาแต่ละอยู่นี่อยู่นี่ไง เนาะ เอาล่ะ บ่เคยฮู้เรื่องจักเทื่อ อยู่จักเป็นปี เงินหลายเนาะ สาวๆ นอนบ่ จะได้ไหว้พระสาวๆ กินข้าวก่อน มันซื้อของหลายเนาะ ฟ้าว นี่แหละ แต่อยู่เกาหลีมันก็บ่ได้ยากอย่างที่คิดดอก เนาะ อยู่ที่ความกล้า วันนี้มาขนของ เป็นรถโคริแบน ถ้าเป็นภาษาเกาหลี สามีเขาบอก วันนี้วันหยุดพากันมาขนของขนหยังนะครับ นี่ก็สวนเมิดเด้นี่ อันนี้ยุง อันนี้เจ้าอยู่โซ่ เจ้า นี่ยุงบอลเนี่ย อิล อีอิลยุง 아유, 어떤 아주머니인데, 그 저기 조합으로 조금 걸어 나왔던 모양이야. 그래갖고 차라리 그냥 정균이 있는데 그게 가라앉았어. ก็โทรศัพท์ก่อนเข้าไป โอเค เสียว เพราะว่าสวนข้าวโพดไอ้คุณ โอ้ สวนข้าวโพด 알았어, 조금 기다려. 저기 내가 올라가면서 바로 전화드릴게. 사장님. 응, 응, 응. 저 몇 분 안 걸려. 진짜 오는 중에 태성이. 응. 응, 그래. 응. ป้านี่โทรมาให้เราไปรับ เราบอกว่าเอารถคนอื่นไปได้ บอกกับว่ายอมได้ป้าเนี่ยหลายรอบแล้ว 뭐래? 왔다가 그 금성으로 다 오래, 경수가. ไอ้สีดำๆ ในวิทยุออฟฟิศเขาเด็ ไปโอ้ นี่ยุง บอกให้เราว่ามันมี บอกเราขึ้นข้างลงไปข้างล่างนี่ว่าเขาซอยไหนนะ เออ รถเราสิลงแบบสั้นได้อือ ได้ มันละนี่เป็นซอย เป็นซอยเนาะ แถวนี้เนาะ คนไทยเป็นเพิ่นตั้งแต่ซอยฮอดซอย ไปพ่ออยู่นั่นนี่เชียมาดอยู่ น้องเขาก็อยู่สวนตามมื้อนี้ล่ะ ว่าไทยอยากลงยูทูบบอกน้องเขาอายครับ น้องเขาอาย เป็นด้วยการตายคือว่าเนอะ สายตาเนี่ย ถ้าเป็นแท็กซี่บริเวณมันก็จะดีกว่าแท็กซี่ที่ตามมิเตอร์อย่างหนึ่งเลย เพิ่นจะเข้ากับคนต่างชาติได้ดีเลย ถ้าเป็นแท็กซี่มิเตอร์ เขาบอกของซี่เขาจะเครียดเขาเลย บอกให้รอจัก 5 นาทีเนี่ย เขาว่าบ่ บ่รอ ลงเลย เขาสิว่าจั่งซี้เลยจ้ะ อันนี้นะเพิ่นเอาใจใส่คนต่างชาติดีๆ ที่แวะซื้อข้าว ซื้อข้าวสาร เพราะบางเนี่ย บางเนื้อบ่ได้กินข้าวเหนียว มันรู้สึกจั่งใด สายซาน โหนกก็เริ่มหายแล้ว บ่ได้กินข้าวเหนียว อยากได้โหนกกลับคืนมานี่ โหนก โอเค 여기를 사고 가. นี่ โยโซยบยบเพ 여기는 3구간. นี่ เบอร์ 3 ว่าซั่น เขาเขียนไว้พร้อมเต็มซอยเลย โยกิอี 여기 2구간. 잘하네. 여기가 3구간. นี่ 3 อ๋อ โยกิ 3 여기. 여기가 이 구간. GS 요소 오른쪽 형님. 어? GS 요소. GS 요소하고 오른쪽. 이쪽에 이제 1. 구간. 네, 자, 여기, 여기, 여기. 여기. 괜찮아요. 여기. 네, 여기, 여기. 아니. 아니, 형 구간이라며 또. 여기요. 여기 들어가라고? 네. 미리 얘기했어야지. 저리 못 가? 저리 가도 되잖아. 네? 저기로 뚝방으로. 저기, 이렇게. 여기 됐어요? 여기 안 돼요. 아니, 저 왜 뚝방? 아, 네, 저기 괜찮아요. 저 앞에. 나 알아, 거기. 형 구간은 형, 저쪽이 형 구간이야, 저쪽에. 아, 그 형 오른쪽으로. 이모는 오른쪽. โอ้ นี่บ้าน ก็แล้วลงนั่นได้หึง 뚝방 저 밑에. 네, 뚝방 저 밑에 하우스 하나 있어요. 알아, 알아. 여기 형 구간. 아. 형 구간. 여기 비행기 공장. 저 여기라는데. 네, 네, 네. ศูนย์ของป้าก็มีอยู่ศูนย์เดียวแล้วเนาะ ป้อมยอมอยู่นี่แหละ เลยอยู่ผู้เดียว ไป เดี๋ยวไปลงไปหาศูนย์ป้ากันเนาะ ไป ขนของแล้วครับ นี่ ว้าโน่ ว้าโน่ ไป คุณป้าคนสวย วันนี้มาเร่งด่วนครับ ไปกันเด้อป้าเด้อ ไปกันเด้อป้าเด้อ เดี๋ยวมื้อมันหยุด อย่ามา งมหอยน้ำอยู่ดอก โอ้ติ โอ้ย ขอบคุณหลายๆ เด้อ ขอบคุณหลายเด้อ แม่พะเยาเด้อ สวัสดีครับ มาหาแม่ป้าตอนเที่ยงเฝ้า สู้โชค นี่ครับ เพิ่นต้องกดอยู่เนาะ ไป เข้าไปในห้อง ฮ้อน 아이고, 지금 다 나가서 จักเราสิไปทางไหนบุ ไป ไปเนาะ เห็นของแล้ว พี่เพิ่นเห็นของ เห็นแล้ว มาถึงห้องแล้วครับ เป็นสายสารฮ้อนบ่ โอ้ย ไม่อยากเว้าเลยจ้ะพี่ๆ น้องๆ เลย นี่ส่วนเครื่องหนึ่ง อีกเครื่องหนึ่งเขาเอามากับ มารอบแรกกับสาวอีสานเนาะ อันนี้ส่วนที่แล้วแล้วครับ เป็นที่นอนอย่างที่เราที่ถ่ายไปนะสาวอีสานเนาะ วันนี้มาไปกับเอาโต๊ะกินข้าวครับ ตัวพี่เขาห่วงว่ามีโต๊ะกินข้าว บ่าวเหนือไปเอามาแล้ว บ่าวน้องเก๋เก็บไว้ให้ แต่ก็เป็นของบ่าวเหนือนั่นละ เพราะว่าโต๊ะกินข้าวอยู่ในห้องที่น้องเก๋อยู่แล้วมันมีต่างหาก โต๊ะกับเก้าอี้นั่งมีต่างหากอยู่แล้ว อันนี้เก็บเขาเอาไปทิ้ง อันนี้เขาเก็บ เอา แล้วผมเอาเก็บ เอาไป เขาเก็บไปทิ้ง แล้วผมคนหิ้วมาแต่แรกสาวอีสานไม่เก็บได้นี่ ก็ขนของมา ค่ารถเท่าไหร่ก็สาวอีสาน 40,000 ค่ารถ 40,000 จ้ะ 40,000 วอน เป็นเงินไทยเฮาก็ประมาณ 1,100 1,200 1,100 1,200 นี่แหละ ครับ เนี่ยครับ ค่าขนของนะ ไกลเด้ 20 กิโลเนาะ จากสวนแม่ป้า จากห้องน้องเก๋เลยล่ะ ก็คือทุกอย่างต้องใช้เงินน่ะจ้ะ นั่นล่ะ 20 กิโลมาหาบ่าวเหนือที่อยู่นะครับ เราจะย้ายเข้าย้ายของ อันนี้ธรรมดา สาวอีสานคนแพ็ค สาวเขียนอย่างดีบ่เด้ เนี่ย ถ้าเฮา เสื้อผ้ากันหนาว ว่าซั่น สาวผมเรียกว่ากล่องนี้ ถ้าเป็นเสื้อนี่เขาก็บ่ต้องแกะ อันไหนที่เฮาบ่ทันได้ใส่เฮาก็บ่ต้องแกะ ถ้าเฮาเขียนไว้จังซี่นี่จ้ะ มันสิฮู้เด้เนี่ย เขียนไว้อย่างนี้ อันนี้ก็เสื้อผ้ากันหนาวแม่นบ่ เออ นี่เขาก็บ่ต้องแกะ อันนี้อย่างนี้ มาสาวอีสาน นี่ เครื่อง สาวอีสานเขียนไว้นี่หมดเลยครับนี่ เครื่องเทศของแห้ง อันนี้เป็นกับข้าวเป็นหยังเขา เครื่องเทศของแห้ง อันนี้กระทะ กระทะอบไฟฟ้า กระทะอบไฟฟ้า ตัวนี้นะครับ นั่งแท็กซี่มาก็ฮ้อนฮ้อนเนาะ ลุงแท็กซี่ก็เฒ่าเฒ่า รถเพิ่นก็แก่แก่ งวดก่อนนั่น น้องเก๋กับน้องแซกนั่งมาฝุ่นติดเสื้อหมดเนาะ ก็แม่นว่าบาปมันยังสาวอีสานเนาะ เขาบ่ทันได้เบานี่จะจัดสาวอีสานมันหนัก อันนี้โหดกว่าเบิ่งนึงข้าวเนี่ย อันนี้ได้แกะ เนี่ย ถ้าเฮาเขียนไว้จังซี่แหละจ้ะ เฮาสิฮู้ว่าอันไหนเฮาได้ใส่เฮาก็แกะเลย แต่ถ้าอันไหนเฮาบ่ทันได้ใส่ อย่างเสื้อกันหนาวอย่างหยังนี่นะ เฮาก็เอาไว้ก่อน ถ้าเฮาเขียนไว้เด้ แต่ถ้าเฮาบ่ได้เขียนนะ เฮาสิ โอ้ย จะวุ่นวาย วุ่นวายพยายาม นี่แหละครับ เดี๋ยวบ่าวเหนือหากินข้าวกินน้ำกันเด้อเนาะ หิวข้าวหลาย บ่ทันได้กินข้าวจักเม็ดแล้วครับ แล้วก็มาไปไกลมาไกลพร้อม วันหยุดก็เหมือนวันหยุดเอาสาวอีสานเนาะ กลับมาติดตามคลิปหน้านะครับ คลิปนี้ก็มาถ่ายเดี๋ยวของ ย้ายของย้ายหยัง เพราะว่าพี่ๆ ถามว่ามันยากบ่ มันก็บ่ได้ เวลา มันก็ เฮาย้ายของย้ายงานย้ายหยังนะจ๊ะ มันก็ยากอยู่ ยากอยู่ ยากสำหรับเฮาเว้ากับคนเกาหลีเว้าหยังอะนะ ใส่ของหลายมันก็ยากอยู่เด้ แต่ของหลายมันก็ยากอยู่ แต่ถ้าเฮาต่อราคาได้เพิ่นก็ลดให้เฮาอยู่เด้ ก็ถือว่าคนมาสองเที่ยวนี่ก็เป็นเงินไทยประมาณ 3,000 เนาะ 3,000 3,000 นี่นะครับ ใช่นี่แหละ ขนของมาหมดละ เดี๋ยวนี้มีหยังละเนาะ เมื่อยพร้อมนะ อยู่ชั้นสอง อยู่ชั้นสอง ก็สิขนขึ้นมาแล้ว โอ้ย เหงื่อเต็ม ครับ ไปติดตามคลิปหน้านะครับ ช่วยกดติดตาม แชร์บ่าวเหนือสาวอีสานเด้อเนาะ การใช้ชีวิตอยู่เมืองนอกครับนะ นี่แหละจ้ะ ง่ายๆ ถ้าเฮากล้าเฮ็ดหยังก็ได้อะ สู้แล้วอดทนเอา นั่นล่ะ ครับ ติดตาม สุขภาพร่างกายแข็งแรงทุกคน ร่ำรวย ร่ำรวย มีความสุขในทุกๆ วันนะคะ ครับ สวัสดีครับผม สวัสดีค่ะ